বউ যেত্তে লাল মিক্কা দেইক্কো, বাঁলা হদুর ফালার না। আরে মানে মাত্তে চোগে জল জ্বলার। কামিনীর হতা ফরি গেইয়ে গই। কামিনী অলা হদে হদ্দুর লেইক্কন, যেন মনে হয় লেখো, বউ লাদে। যেন মনে হয়। 2 সপ্তাহ ন অয়, এবেলা বউ ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইন ফুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে, কামিনীর হতা খিয়াল গরিস। ইয়ান আঁই অনাহাসি হইদ্দি, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে জমানা আই গেইয়ে গই। বিয়া হডে আছে, বিয়া তো গেইয়ে গই। বিয়া বেয়াগ্গুন ভাঁই গেইয়ে গই। আক্ত উদ্দো ছুডি গেইয়ে দে বউত আগে। এনে বউ লই ঘুরেদ্দে। আক্ত গেইয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকের স্ত্রী, যিবারে আঁর নুরুন্নবী আরবের গ্রাম মুফতি বুলি হইয়্যে। এদুয়া জ্ঞানের ভান্ডার আছিল, কয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবীয়ে হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে, তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এইসে ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এ হারামজাদিরে তুয়াইলো। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি, ইতিরে হনে হইয়্যে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। এইসে হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি দে তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি লাইক্কোস দে। এইসে হতা হঅর নি? দরকার ন না? আল্লায় বুঝিবার তৌফিক দঅক। গতকাইল উগ্গুয়া দেইক্যি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই চুরকুল গইছ ন? তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছা এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গইছ না? ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গুয়া ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তে চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দোস বাদ ভালা অইয়্যে। তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে অয়, এইসে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারফর তুই বোরকা ফিন্দিস দে ইবা দলিল। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅদ্দে তোরা? ইতারা ন দিস, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দি আছি। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ঈদে ফরবে হদু মানুষ ন আঁসে দে আছে। আঁসে দে হদু শরীলত জাগা আছে, এঁডে আত দিলে বুঝি ন আঁসে দে হদু আছে। হইল্লা ফাত্তর অইলে অইছে অইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হঅর নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তর অলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি, তুই বউঅর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এইল্লা গরি চাইতে হবি দে না? ন আঁসিয়েরে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে দে, তার বর্ণনা মতো হদ্দে, যে বিবাহর মইধ্যে বেহায়াপনা বেশি অইবো, যে বিবাহর মইধ্যে উচ্ছৃঙ্খলতা, জেনার আলামত ফাআ যাইবো, বিবাহ ইয়ান রাখতো গেইয়ে গই হঅ না। যে বিবাহর মইধ্যে বেহায়াপনা বেশ অইবো, ফুরুষ মহিলার অবাধে নাচানাচি অইবো, বিয়ে ইয়ান রাখতো গেইয়ে গই, ন মাতর কা? আক্ত ছুটি গেইয়ে গই। আঁরা যে বিয়ে উন গরির বর্তমান যুগে, আক্ত ফরি ফেলাইদ্দে সোমবারে, এক সপ্তাহ আগে অই যাগই দিয়া, আক্ত শঅরে ফরে ফেলা। এত্তে ফরাইতো দে বিয়ার দিন, মুরব্বি অল আছে। বিয়ার দিন আক্ত ফরাই, তারফরে বউ লইয়েরে আই যাইতো ফজরত। রাতিয়া ভাত খাই ফজরর নামাজ ফরি কি ফরাইতো? আক্ত ফরাইতো, অথবা বিয়াত ভাত খাইবার আগে কি ফরাইতো? আক্ত ফরাইতো। এহন এক সপ্তাহ আগে, 3 দিন আগে কি ফরাই ফেলা? বুলন না কেন? হ্যাঁ, তইলে আইয়ন, ওবা, মা বইন অল শুনো, ফুরুষ অল শুনো। ধরো না, আক্ত ফরাই ফেলি দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, শুক্কুরবারে মাইয়াফোয়ার বাফত্তুন হাইদাইয়েরে বিঁডা উল্ডাই লইয়েরে বউ লই যার গই দে শুক্রবার দিন। না মাতর কা? আক্ত মানি গিরে এরি। আক্ত মানি গিরে লাগাই দে। ইবা মানি দুনুজনর বন্ধন জীবনের। আক্ত ছুডি যার গই দে কি বারে? বিশিদবারে। বিশিদবারে রাতিয়া মেহেদি অনুষ্ঠান দিয়ে দে, ফারাত্তুন ফেরেস্তা দুঁরাই এক্কেবারে ইন্দি তৈলাব দিবার উরে উইক্কে ফেলাই দিয়ে, ইন্দি হদে ডাইরেক্ট চাতুরিদি শহরত যাগই। ফেরেস্তারে দুঁরাই দের দে। কি বারে? গিরে মার গেলাম দে। সোমবারে। ছুডি যার দে। বিশিদবারে। বিশিদবারে। মাইয়াফোয়ার বাফত্তুন বিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদা সন্দি হত গরন নিয়েরে বউ ইবারে আর আক্ত ফরাইয়ে না? ন মাতর কা? উনো না বিরক্তি অই লাইত্তারে, বিয়াগ্গুনত্তু ফুয়াত লাইগতো না হতা গুন। উনো আঁই কইয়ুম দে। তইলে ইবারে আর আক্ত ফরা ন যায়। হলে বেকলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে গই। হলে বেকলে। ফোয়া উগ্গা ফেডত? শুদ্ধ না অশুদ্ধ? ন মাতর কা? ইন আঁই কই দে না? তোরা কই দে। খেয়াল লাবি। আঁই ন কই। যেই বাগান, আঁর রসুলে হদ্দে, যে সংসারত্তুন আল্লার অলি বার অইবো, যে সংসারত্তুন, যে মাহলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারাস অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লাহ রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি, বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারাস অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তে বিরক্তি লাইত্তারে আঁর হতান। চন গই ভাবিয়েরে, চিন্তা গরি চন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়া আছে না ভাই? মারে মা। সব ওই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব, বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। ভুলর। মিছা হতা কইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত না? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আক্ত গেইয়ে গই। ওবা মা বইনল, জামাইঅল, এক টিক্কা উগ্গা লজেন্স। ইবারও হজ এক্কান চিনে হজ বেড়াইয়ে না? তুই এক টিক্কা লজেন্সত্তু নষ্ট অই গেইয়স না। শাড়ি ফিন্দস না, মশারি কি ফিন্দস, তোয়াইও তো ন ফায়। হে আঁই এগুন কইলে হদ্দে জাহাঙ্গীর হুজুরে হরা কিচ্ছু হদ্দে। উগ্গা এক টিক্কা লজেন্সরও হঅ না। বেড়াই না? কিয়া ইবাত মাছি টাছি বইবো বুলি। হনো ভুলর না? এক টিক্কা উগ্গা লজেন্সত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅক। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস উনো, ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে, যার চুলগিরার নিচে কাফর নাইম্যে। কির নিচে? চুলগিরা তো বুঝিত ফাইরগোস। চুলগিরার নিচে কাফর নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে কাফর নাইম্যে, দুনিয়াত হনো দোজখি চাইতো মনে অইলে উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাফর উট্যে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি কঅ। আঁডুর উদ্দি কাফর তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া কজনরে বাজাইয়্যে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়্যে। মানু উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? হেঁসা হঅন নি? ঠিক তো হইলে ভাই। জ্বালা লোকের দিতে জ্বালা বাজের দে ভাই। লুঙ্গি ইয়ান এন ভাবে কেঁইচ্যে দে টিয়ার উদ্দি। হেঁসা। বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে, যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়্যে, ফুরুষ অক, মহিলা অক, ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। কেন বড় গরি হঅ না। তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়্যে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবা হদ্দে, আঁই যুদি হনো কবরবাসীর রুহর হতা বর্ণনা দিই, রুহ এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রুহ। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, গাউসে পাক রাদিয়াল্লাহু হদ্দে, আঁরে একজনে এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লার অলি অলে তো এত ন খায়, বরকতর লাই যাদে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতর লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া বিরক্তি লার না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবা তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, ইবা হদ্দে খানার দাওয়াত দিয়ে দে, আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এরা মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্যা গরি কবুল গইল্যো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিস দে না? হদ্দে অয় বাজান। এদুয়া খানা ফাকা ফরে ন ডো। ইবা কি? হদ্দে ইবা দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রাদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইলে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গৌছে পাকর জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুরাসা অইয়েরে লাইম্মে গই। ইবা কুরাসা অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমর বর্ণনা দিতা লাইগ্গো, ডিম লামি গেইয়ে গই। ডিম কুরাসা অইয়েরে। গৌছে পাক রাদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম আঁই সিদ্ধ গরগিলাম তো, হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উরুরে লামি খেলা হার। আরে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তারা দেখি দেখা মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নিয়া? খানকা শরীফর ঢাকত উগ্গা কি? বাক্স। দান বাক্স। তো চোরে কিরগে, এত তেত ডেপনাম ন মই। চোরে কিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। এসে কন নি? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতার হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্সই ধরি ফেলাই দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদে কি ন হইয়ো। বাক্স চুরি গইত্তাম আইছ্ছিলাম। তো ন লইতে ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা, বড় গরি হ। উন্না মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ান এই জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গৌছে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গৌছে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এসে কন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, এত্তুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনর দায়িত্ব দিয়ে দিবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতার 20 বছর পার অইয়ে। বড় গরি ন কইলা দে। 20 বছর। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। বহু শতবার ফুলসিরাত পার, কেমন করে ওঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, মহিমা। আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদু। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। অ বাজান, বিরক্তি লার না? আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গৌসে পাকর যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। ফীর যেন মুরিদ তেন, ফীর যেন মুরিদ তেন। হা হা। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গৌসে পাক রদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দে। বুইজ্জো? কিয়ার মাইয়াফুয়া বিয়া ন অইলে আত তুইল্লে কিলিয়ার অইয়ে। কিয়াত্তু ফুয়া ন অর আত তুলি দিয়ে কিলিয়ার অই গিয়ে। যে যিয়ানর লাই আইয়ে, সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লার অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি দে, এইসব। 20 বছর গেইয়ে গই আঁর, আঁই গরির দে কি? আজি গৌসে পাকরে হইয়ুম দে, আঁরে ন ফীর বানাই দো, নরে ফইসাআলা বানাই দো, এইসব। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফীর বানাই দো, নইলে ফইসাআলা বানাই দো। হদ্দে ফীর সাব অইলে মাইনষে ঠ্যাং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই সাইন চৌকত গরি থাইত ফাইজ্জুম। আর ফইসাআলা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গৌসে পাক রদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বাঁধি অবে আল্লাহ শরত গরি গৌসে পাক রদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গৌসুস সাকালাইন। হুজুরর উগ্গা কি দিল? গৌসে পাক হদ্দে, কি খবর? তোর তো আজি ঢক ঢাক খারাপ। আজি তোর ঢক ঢাক খারাপ দের। কেন দেখে? ন মাতের কা? ইবা গৌসুস সাকালাইন, ইমামুল আউলিয়া ন না? নজরতু ইলা বিলাদিল্লাহি জামআন কাখারদালাতিন আলা হুকমিত তেসালি। আসসালাম। ও আব্দুল কাদিরিল মাশহুর ইসমি, ওয়া জাদ্দি সাহিবুল আইনিল কামালি। আসসালাম। ইতে কিল্লাই আইস্যে ন জানন না? আইস্যে হঅন নি? গাউসে পাক হদ্দে জানিলেও আঁই ন মাতিলুম, ইতে তো বারো কেনা। गौसुल आज़म मोहम्मद के प्यारे, गौसुल आज़म मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो, आज मुझ पे भी नज़रे करम हो, आज मेरा भी बेड़ा पार है। সুবহানাল্লাহ। সে হঅ, কিল্লাই আইস্যোস? অ বাজান, বউত বছর অনর লঙ্গরখানাত আছি, হাড়ি লারনত আছি, মাইনষরে খাবানত আছি। তুই ঠিক আছস তো? তুই যে আঁই যে গাউসে পাকে যে বাবস্যি অইত্তের গাউস, ইয়ানেই বড় শুকুরিয়া। ইবা হদ্দে বাজান, হাইল্লা বাবস্যি অইলে অইবো না? আঁরে কিছু দন। আঁরে কিছু দন। তাড়াতাড়ি গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোরে কি দিতাম? আঁই মাসর বেতন লইয়ুম না? হদ্দে লই তো। ভাত খাইয়ুম না? হদ্দে খাই তো। তুই তো বেয়াগ লই ফেলাইয়স। তোরে আবার কি দিতাম? ঈদর ফরে বোনাস ফাবি দেরি। ন বাজান, এগুন ন, তো কি? আঁরে আল্লার অলি বানাই দঅ নি, নইলে ফইসাওয়ালা বানাই দঅ। গাউসে পাক রাদিয়াল্লাহু হদ্দে, তুই যে আঁর দরবারর লঙ্গরখানাত আছস, তুই আইজো সীমাবদ্ধ জাগাত বই রইয়স দে খবর নাই। বাইরের জগতত বাইর অইলে হইত ফারিবি, তোর হত দাম। তুই আইজো লঙ্গরখানাত ফরি রইয়স দে হইত ন ফারস দে। বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। হদ্দে বাজান, এডে দাম টাম দি কি ইত্তাম? আঁরে কিছু এক্কান বানাই দঅ, নইলে ফইসাওয়ালা বানাই দঅ, ন অলি আল্লাহ বানাই দঅ। ইবা আইজো বুঝি লইত ন ফারের দেরি। দাম মানি অলি আল্লাহ অই গেইয়ো। আইজো হঅন নি? ইবা বুঝি লইত ন ফারের দেরি। তো গাউসে পাক হদ্দে, আইচ্ছা, তোরে কিচ্ছু বানাই দিতাম ন, তুই কি দিবি হঅ চাই? আইজো তার লয় রসালত গেল গই। তোরে আঁই কিছু বানাই দিতাম ন, তুই কি দিবি? হদ্দে আঁর ঢুইক্যা বাবস্যি ফাইতাম ন ফাইবার নি, আঁত্তে মনে হদ্দে যাগই ফরিবো। আইজো গাউসে পাক হদ্দে যাগই ফরিবো দে ন, তোরে ধরি লাইক্যে দে হনে? তুই এই মুহূর্তত এহন যাগই, তুই বিয়াইল্লা হনে লাঁদিবো, হদ্দে চিন্তা গরর। বিয়াইল্লা চিন্তা তোত্তু গরা ফইত্তো ন, তুই মরি গেলে হনে লাঁদিবো? তুই মরি গেলে এহন হনে লাঁদিবো? তুই মরি গেলে হনে লাঁদিবো, ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হঅ। যা, আল্লার শরত। ইয়াত্তা ইত্তারের না? ইয়া আঁসি আঁসি মস্কারি গরি বাজি গিয়ে দে। যা আল্লার শরত। ইবা অ ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বার অই হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই, আঁই গাউসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বের গিবো। ও তোর মাথা লইর গি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাড়ি গিয়স মানি তুই অইলি বদনসিব। ঘরত তো ফাত্তা ফাইতাম ন। হুইক্যা যাইয়ুম? এমিক্যা যাইগই। বুইজ্জো? হুইক্যা যাইগই? এমিক্যা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনো আঁইট্টে আঁইট্টে বউত দূরে গেইয়ে গই, যাইতে যাইতে বিশ্ব রোডত গেইয়ে গই। এসে হঅন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই উগ্গা হাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলঝোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে হইয়ে বাইক্কা হতা হইবাল্লাই, দুঁইরগার ভাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গাউসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো ন, ইক্যুয়াও যা যাইতো ন। আহা! গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যাদ্দে? কাফেলা দল। ঘোড়াত গরি, উঁডত গরি, 20-50 জন, 60 জন, এইল্লা কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইদ্দে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁডত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গরিগিয়ে। ফুরানা মানুষ ইবারে কি গরিগিয়ে? খিয়াল গরিগিয়ে। ওডা খাজুর গাছর নিচে বই লইয়ে দে মানুষরে চিনন নি চা চাই। একজনে হদ্দে ইবারে আঁই চিন্নি। হদ্দে হডে? হদ্দে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম, বাবুর্চি। সুবহানাল্লাহ ন হইলে দে। অভাব তইলে তো হত দামি মানুষ। গাউসে পাকর বাবুর্চি মানি দামি। গাউসে পাকর লই তো হতাবার্তা হই ন ফারি, ভালা গরি মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ডাগত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর হতা লাইম্মে। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদ্দে অয়, আঁই গাউসে পাকর বাবুর্চি। বেগ্গুনে কি দে? ইতে হদ্দে গরি ল, সরি গিয়ে গইলে হইলে আরাম গইত্তি ন। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অউক। বেগ্গুনে ইবারে কি দের? কদমবুসি গরের, সালাম গরের। হদ্দে অনর হনো টেনশনত আছো না? হদ্দে এইল্লা ঠার না। আঁই হনো টেনশনত আছি। হদ্দে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। হঅ না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদ্দে অনর হনো টিঁয়া ফইসার সমস্যা থাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফারিগুম। হদ্দে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদ্দে হন্দি তো জিন্দেগি যাইবো গই। ধর এগুন গছি দঅ। আর উগ্গুয়া হদ্দে আঁই জমিদারর বেটা। আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুরা এক টুরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গাউসে পাক রাদিয়াল্লাহর খাদেমরে যেত্তে ফাই ফেলায়, গাউসে পাক তো কিচ্ছু ন লয়। ইবা হদ্দে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখির। হদ্দে আঁর স্বর্ণর থলি ওয়া আঁই ইবারে দি ফেলাইলাম। ইতে হদ্দে বাপ, গাউসে পাক আঁরে হইয়ে দে, বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। রেজাল্ট আইয়ের না? এ ন মাতর কা? আহা। মনে মনে ভাবের দে গাউসে পাক, ঝাঁডা দিবার গেইলে অনরে আর ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলে আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদ্দে বাজি দোয়া গরি দি, ইয়া তো বলাই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হইক্কা যাইবি? এইসো। হদ্দে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গাউসে পাকর দরবারত যাইবে না? হদ্দে না, না, ইত্তের ন। হদ্দে তইলে তো বাইচ্চস। কারণ এডে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদ্দে আল্লাহর শরণত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যঅ গই। দোয়া গরি দিল, কাফেলা গেইয়ে গই অ ভাই, ইবা তো ডলারে কলার বদলি গেইয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি জু। আঁডা শুরু গইল্লো, হদ্দে এগুন দিয়েরে এবেলা গাউসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফঁত, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যাই ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যের, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবুর্চি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লার হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঢত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গেইয়ে গই। হায়, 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 হায়। কিয়ামত অই গেইয়ে গই, ইবা হাইল্যা বিয়াগ্গুনে ফরিচয় দেদ্দে, ইবা হুজুরে গাউসে পাক রাদিয়াল্লাহুর বাবুচ্চি। হুজুর আইন না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছা। স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। মারহাবা, মারহাবা। মারহাবা। তকবির দঅ, আবার দঅ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। ইন্দি আইয়ুন, ইন্দি আইয়ুন। মারহাবা। মারহাবা, মারহাবা। বহুত দিন বাদ। আল্লাহ। মারহাবা হঅ। মুজাহিদ, সুন্নিয়তর মুজাহিদ। মারহাবা। বড় গরি হঅ, মারহাবা। সুন্নিয়তর রওনক, সারা বাংলাদেশ আলোড়ন জাগানো একজন বক্তা, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত। হঅ, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত, আল্লামা মাহবুবুল হক নূরে বাংলা সাহেব মাদ্দাজিল্লুহুল আলী। মারহাবা হঅ। বড় গরি, উন্নত বড় গরি। এডে আঁরার তাফস নাই। ইয়ান শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে বর্গি। উগ্গা জাহাঙ্গীর হুজুর, উগ্গা নূরে বাংলা হুজুর, আর উগ্গা আঁরার আবুল কালাম বয়ানি হুজুর। এডে আঁরাত্তে সান নাই। মিডাল আলসি ন। দড়ি মাছ না সুইফানি, মিডাল আলসি ওয়াজ কালাম এগুন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দঅদে, নুন মরিচ দঅদে দিয়েরে যাই গই দে। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার লয় নাই। আঁরারে যে যিয়ান হইবো হউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি ন, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি ইবা মোনাফেক। এইসব লাইয়ো ন, ফেরগুয়ো ন, অইতে বউত বড় যারগুয়ো। ন বুঝো, মিডিয়া সুন্নি অইলদে বড় মোনাফেক। ইবা বেশি খতরা। এইসব মা খাওয়ান নি? বউত জনে, বউত বাতেল অলে হদ্দে, হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। এইসব, হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লয় যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবা তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গিয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিল্লে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডাল আলসি ওয়াজ নাই। ওয়াজ আঁরার গুন দঅদে গরিয়েরে আই গেই গই দে। এক্কান বড় গরি হঅ না। ঠিক নে? তিয়াল্লাই সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবা, ইবাল্লাই দোয়া গরিবা, আল্লায় জান মাল যেন হেফাজত গরে। ইবাল্লাই দোয়া গরিবা, ইবারে মহব্বত গরিবা। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদ্দে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতে ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ। বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। তোঁয়ারা মনে গর দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে হয়, ইবা গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুল পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বারা হতা হদে ন, তারার গুনে ফইজ্জন্ত তারারে খানকির ফোয়া ডাইকতে বাইধ্য অইয়্যে, ঠিক নে? কি ভুল কইলাম ফাল্লা? এই গাইল আঁরা দি দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল। আমার মা এন মাল অইয়্যে দে ভাই, টুলত বক্তৃতা দের দে নাচি নাচি। হদে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়্যে দে। হদে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরে দে, হদে তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দেদ্দে মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। এসব ন মাতর কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উনর হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তুই আল্লাহ সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক হতা কইন্যা মৌলবি বেগ্গুন ন। হক হতা আল্লাহ এত্তুন বাঁচি দি ফেলিবো কদুয়ারে। আল্লাহ আঁরারে বুঝিবার তৌফিক দক। তই দোয়া গরিবেন দে আল্লাহ যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন থাইবো, ভিতরে ইমান খাই ফেলাইবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবেল্লাই, মদিনার ফোকাস গলাইবেল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন ন মাতে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। হন নি? ভারতত গেলে শিখ অলর এক এক ফাগড়ি, দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন, জানত্তুন দয়াল নবীরে ভালোবাসার নাম। বড় গরি কও না। ইমান। তই আঁর ভাইয়েরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ এগুন গরি যাইর। হারদম ঘরত থাকক, বারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? ওবা কও না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে থাইবে। যার দ্বারা মাজার রক্ষা অইবো, হানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত পর্যন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল, এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লাহ সেই তৌফিক দান গরক। আর এক্কানা বড় গরি কও। আর বিশেষ গরি গৌস পাক রদিয়াল্লাহর বাবুর্চি ঘরত যাইয়েরে বউরে হদে, শোন ন বুঝিল টিয়ামু। আঁই গৌস পাকর দরবারত যাইর গই, আঁরে আশা ন গরিস, আঁরে ঝাঁডা দিবার গেলে আঁই এডে থাইক্কুম। যাইয়েরে গৌস পাক রদিয়াল্লাহর দরবারত গেইয়ে, আসসালামু আলাইকুম ইয়া গৌস পাক, কদমত ফরি গিয়ে। হদে সালাম দঅদ্দে, হদে ঝাঁডা দিবার গেলেও আঁই অনরে আর ছাড়াছাড়ি নাই। হদে টিঁয়ার বস্তা হডে? সন্নত তইলে ইবা হডে? হদে হুজুর খবর লই ফেলাইয়ন না। হদে তুই এডে এনে দুঁরদ্দে না। বড় গরি হ। ইবার নাম হুজুরে গৌস পাক। আল্লাহ আঁরারে কবুল গরক। আজি এই মাহফিলরে কবুল গরক, কমিটির ভাই অলরে কবুল গরক, যারা খানা ফিনা খাবাইয়ে আল্লাহ তারারেও কবুল গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই বউ যেত্তে লাল মিক্কে দেইক্কো, বাঁলা হদুর ফালার না। আরে মানে মা এত্তে চোগে জল জ্বলার। কামিনীর হতা ফরি গেইয়ে গই। কামিনী অলা হদে হদ্দুর লেইক্কম যেন মনে হয় লেখো। বউ লাদ্দে। যেন মনে হয়। 2 সপ্তাহ ন অয় এবেলা বউয়ে ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইন ফুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে হামিনর কথা খিয়াল গরিস। ভুলন না হনো? ইয়ান আঁই অনে আঁসি হইদ্দে, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে জমানা আই গেইয়ে গই। বিয়া হডে আছে, বিয়া তো গেইয়ে গই। বিয়া বেয়াগ্গুন ভাঁই গেইয়ে গই। আক্ত উদ্দা ছুডি গেইয়ে দে বউত আগে। এনে বউল গুরুদ্দে। আক্ত গেইয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকের স্ত্রী, যিবারে আঁর নুরুন নবী আরবের গ্রান্ড মুফতি বুলি হইয়্যে। এদুয়া জ্ঞানের ভান্ডার আছিল, কয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবী হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে, তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। সুবহানাল্লাহ বড় গরি হঅ না। সিডি এক্কান মারি গইজ্জে দে ন। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এইসে ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এই হারামজাদিরে তুয়াইল। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি, ইতিরে হনে হইয়্যে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। এইসে হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার এত ওয়াজ গরি যে তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি লাইক্কোস দে। এইসে হতা হঅর নি? দরকার ন না? আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। আঁই আজিও উগ্গুয়া মাই, গত কাইল উগ্গুয়া দেক্কি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই হঅ সুরকুল গুছু ন। তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? অরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গুছ না। ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গুয়া ফিন্দে দিবি উদ্দে ডেকোরেশন। এন গরা গরিগে দে আঁধারত্তে চোখ খুলি যাইবো গই। শাড়ি তো দেখাইন ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দোস বাদ ভালা অইয়্যে। তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে, এইসে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারফর তুই বোরকা ফিন্দিস দে ইবা দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। ইন খুশির বিষয় ন না, কিল্লাই দঅদ্দে তোরা? ইতারা ন দিস, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ইদে বড় হদুয়া মানুষ ন আঁসে দে আছে। আঁসে দে হদুয়া শরীলত জাগা আছে, এঁডে আত দিলে বুঝে ন আঁসে দে হদুয়া আছে। হইল্লা ফাত্তর অইলে অইছে অইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হঅর নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তর অলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি, তুই বউঅর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হবি দে না? ন আঁসিয়েরে? ন বুঝো? আল্লায় বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়্যে। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে দে, তার বর্ণনা মতো হদ্দে, যে বিবাহর মইধ্যে বেহায়াফনা বেশি অইবো, যে বিবাহর মইধ্যে উচ্ছৃঙ্খলতা, জেনার আলামত ফাআ যাইবো, বিবাহ ইয়ান রাখতো গেইয়ে গই হঅ না। যে বিবাহর মইধ্যে বেহায়াফনা বেশ অইবো, ফুরুষ মহিলার অবাধে নাচানাচি অইবো, বিয়ে ইয়ান রাখতো গেইয়ে গই, ন মাতর কা? আক্ত ছুটি গেইয়ে গই। আত তো ছুডি গেইয়ে গই। তইলে বেলাইয়ন, আঁরা যে বিয়াউন গরির বর্তমান যুগে, আক্ত ফরি ফেলাইদ্দে সোমবারে, এক সাপ্তা আগে অই যাগই তিয়া, আক্ত শঅরে ফরাই ফেলা। এত্তে ফরাই যদি বিয়ার দিন মুরব্বি অল আছে। বিয়ার দিন আক্ত ফরাই, তারফরে বউ লইয়েরে আই যাইতো ফজরত। রাতিয়া ভাত টাত খাই ফজরর নামাজ ফরি কি ফরাইতো? আক্ত ফরাইতো, অথবা বিয়াত ভাত খাইবার আগে কি ফরাইতো? আক্ত ফরাইতো। এহন এক সাপ্তা আগে, 3 দিন আগে কি ফরাই ফেলা? বুলন না হনঅ? হ্যাঁ, তইলে আইয়ন, ওবা, মা বইন অল শুনো, ফুরুষ অল শুনো। ধরো না, আক্ত ফরাই ফেলাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, শুক্কুরবারে মাইয়াফোয়ার বাফত্তুন হাইদাইয়েরে বিঁডা উল্ডাই লইয়েরে বউ লই যার গই দে শুক্রবার দিন। না মাতর কা? আক্ত মানি গিরে এরি। আক্ত মানি গিরে লাগাই দে। ইবা মানি দুনুজনর বন্ধন জীবনের। আক্ত ছুডি যার গই দে কিবারে? বিশিদবারে। বিশিদবারে রাতিয়া মেহেদি অনুষ্ঠান দিয়ে দে, ফারাত্তুন ফেরেস্তা দুঁরাই এক্কেবারে ইন্দি তৈলাব দিবার উঅরে উইক্কা ফেলাই দিয়ে, ইন্দি হদে ডাইরেক্ট চাতরদি শঅরত যাগই। ফেরেস্তারে দুঁরাই দের দে। কিবারে? গিরে মার গেলাম দে। সোমবারে। ছুডি যার দে। বিশিদবারে। বিশিদবারে। মাইয়াফোয়ার বাফত্তুন বিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদা সন দি হত ঘরত নিয়েরে বউ ইবারে আর আক্ত ফরাইয়ে না? ন মাতর কা? উনঅ না, বিরক্তি অই লাইত্তারে, বিয়াগ্গুনত্তু ফুয়াত লাইগতো ন হতাগুন। উনঅ, আঁই হইয়ুম দে। তইলে ইবারে আর আক্ত ফরা ন যায়। হলে বেহলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে গই। হলে বেহলে। ফোয়া উগ্গা ফেডত? শুদ্ধ না অশুদ্ধ? ন মাতর কা? ইন আঁই হই দে না, তোরা হই দে। কে লাভি? আঁই ন হই। যেই বাগান, আঁর রসুলে হদ্দে, যে সংসারত্তুন আল্লার অলি বার অইবো, যে সংসারত্তুন, যে মাহলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারস অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লার রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি, বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারস অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তে বিরক্তি লাইত্তারে আঁর হতান। চন গই ভাবিয়েরে, চিন্তা গরি চন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়া আছে না ভাই? মারে মা। সব ওই উন্নত উন্নত ক্লাবর মইধ্যে। হায়রে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। ভুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব, বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। ভুলর। মিছা হতা হইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত না? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আক্ত গেইয়ে গই। ওবা মা বইনল, জামাইঅল, এক টিক্কা উগ্গা লজেন্স। ইবারও হজ এক্কান চিনা হজ বেড়াইয়ে না? তুই এক টিক্কা লজা যেত্তু নষ্ট অই গেইয়্যে না, শারি ফিন্দস না মশরিকি ফিন্দস, তোয়াইও তো ন ফায়। হে আঁই এগুন হইলে হদ্দে জাহাঙ্গীর হুজুরে হরা কিচ্ছু হদ্দে। উগ্গা এক টিক্কা লজা সরো। হঅ না। বেড়াই না? কিয়া ইবেন মাছি টাছি বইবো বুলি। হনো বুলন না? এক টিক্কা উগ্গা লজা যেত্তুন বরবাদ অইয়্যো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ওবা হনো বিরক্তি লাইগ্যে না? দরকার না? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅক। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস উনো, ما أسفل من الكعبين من الإزار في النار। আঁর নবীয়ে হদ্দে, যার চুলগিরার নিচে কাপড় নাইম্মে। কির নিচে? চুলগিরা তো বুঝি তিরগুস। চুলগিরার নিচে কাপড় নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে কাপড় নাইম্মে, দুনিয়াত হনো দোজখি চাইতো মনে হইলে, উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্মে? হঅর নাইম্মে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাপড় উট্যে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি কাপড় তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়্যে চঅ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়্যে। মানুষ উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? হেঁসা হঅন নি? ঠিক তো হইলো ভাই। জ্বালা লোকের দিতে জ্বালা বাজের দে ভাই। লুঙ্গি ইয়ান এন ভাবে কেঁইচ্চে দে টিয়ার উদ্দি। হেঁসা? বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে, যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়্যে, ফুরুষ অক মহিলা অক, হঅ ফুরুষ অক, ইতে 70 জন শহীদর সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। এক্কানা বড় গরি হঅ না। তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়্যে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحر سفینہ، صلاۃ۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবে হদ্দে, আঁই যুদি হনো কবরবাসীর, আঁই যুদি হনো কবরবাসীর রুর হতা বর্ণনা দিই, রু এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রু। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, গাউসে পাক রাদিয়াল্লাহু হদ্দে, আঁরে একজন এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লার অলি অলে তো এত ন খায়, বরকতর লাই যাদে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতর লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লান না? হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবে তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, ইবে হদ্দে খানার দাওয়াত দিয়ে দে, আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এনে মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্যা গরি কবুল গইল্যো। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে this they না? হদ্দে, অয় বাজান। এদুয়া হানা ফাকা ফরে ন ডো। ইবে কি? হদ্দে ইবে দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রাদিয়াল্লাহু মুরগির ডিম ইবে চাই চাইয়েরে হদ্দে, ওডা, ইবে যদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবে সিদ্ধ ন গইলে কি অইতো? ইবে বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুড়ার অইয়েরে লাইম্মে গই। ইবা কুড়ার অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্যো, ডিম লামি গিয়ে গই। ডিম কুড়ার অইয়েরে। গাউসে পাক রাদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হড়াইয়াত আরো ডিম, আঁই সিদ্ধ গরি গেলাম তো। হদ্দে এগুনর খবর ল। যাই দেখে এগুন বেগ্গুন উরুরে লামি খেলা হার। আরে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তাঁরা দেখি দে এক্কান মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নি? খানকা শরীফর ঢাকত উগ্গা কি? বাক্স। দান বাক্স। তে চোরে কিরগে, এত তেত ডেপনাম ন মই। চোরে কিরগে হদ্দে, জামিয়ার বাক্স তো বউত টিয়া। এসে হন নি? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙি ও ভাই লাতিয়ে, হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদ্দে আঁর আতকা ন বারর। আতকা ন বারর, আতকা ন বারর। ইতার হানত বলে ইতে উনের দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্সই ধরি ফেলাই দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদ্দে কি ন হইয়ো। বাক্স চুরি গইত্তাম আইছিলাম। তো ন লইতে ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে হইয়ে দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা। বড় গরি হ। ন মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ানই জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এসে হন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, এত্তুন হানা হাবাই দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দিয়ে দে ইবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতার 20 বছর পার অইয়ে। বড় গরি ন হইলা দে। 20 বছর। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। অ বাজান, বিরক্তি লার না? আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গৌস পাকে যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। ফীর যেন মুরিদ তেন, ফীর যেন মুরিদ তেন। হা হা। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গৌস পাক রদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দে। কিয়ার মাইয়াফোয়া বিয়া ন অইলে আত তুইল্লে কিলিয়ার অইয়ে। কিয়াত্তু ফোয়া ন অর আত তুলি দিয়ে কিলিয়ার অই গিয়ে। যে যিয়ানর লাই আইয়ে সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লার অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি গরির দে, এইসো। 20 বছর গেইয়ে গই আঁর, আঁই গরির দে কি? আজি গৌস পাকরে হইয়ুম দে, আঁরে ন ফীর বানাই দো, নইলে ফইসাওয়ালা বানাই দো, এইসো। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফীর বানাই দো, নইলে ফইসাওয়ালা বানাই দো। হদ্দে ফীর সাব অইলে মাইনষে ঠেং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শাইন শৌকত গরি থাইত ফাইজ্জুম। আর ফইসাওয়ালা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গৌস পাক রদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বাঁধি অবে আল্লাহ শরত গরি, গৌস পাক রদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গাউসুস সাকালাইন। হুজুরর উগ্গা কি দিল? গাউসে পাক হদ্দে, কি খবর? তোর তো আজি ঢং ঢাক খারাপ। আজি তোর ঢং ঢাক খারাপ দের। কেন ন দেখে? ন মাতের কা? ইবা গাউসুস সাকালাইন, ইমামুল আউলিয়া ন না? নজরতু ইলা বিলাদিল্লাহি জামআন কাখারদালাতিন আলা হুকমিত তেসালি। আসসালাম। وعبد القادر المشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লাই আইস্যে ন জানেন না? এসে হন নি? গাউসে পাক হদ্দে, জানিলে আঁই ন মাতিলু, ইতে তো বার কেনা? গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। সুবহানাল্লাহ। সে হ, কিল্লাই আইস্যোস? অ বাজান, বউত বছর অনর লঙ্গরখানাত আছি, হাড়ি লারনত আছি, মাইনষরে খাবানত আছি। তুই ঠিক আছস তো? তুই যে আঁই যে গাউসে পাকে যে বাবস্যি অইত্তের গাউস, ইয়ানই বড় শুকুরিয়া। ইবা হদ্দে, বাজান, হাইল্লা বাবস্যি অইলে অইবো না? আঁরে কিছু দন। আঁরে কিছু দন। তাড়াতাড়ি গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোরে কি দিতাম? আঁই মাসর বেতন লইয়ুম না? হদ্দে, লই তো। ভাত খাইয়ুম না? হদ্দে, খাই তো। তুই বেক লই ফেলাইয়স। তোরে আবার কি দিতাম? ঈদর ফরে বোনাস ফাবি দেরি। ন বাজান, এগুন ন, তো কি? আঁরে আল্লার অলি বানাই দনি, নইলে ফইসাওয়ালা বানাই দ। বুঝছো? গাউসে পাক রাদিয়াল্লাহু হদ্দে, তুই যে আঁর দরবারর লঙ্গরখানাত আছস, তুই আইজো সীমাবদ্ধ জাগাত বই লইস দে খবর নাই। বাইরের জগতত বাইর অইলে হইত ফারিবি তোর হত দাম। তুই আইজো লঙ্গরখানাত ফরি লইস দে হইত ন ফারস দে। বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। হদ্দে, বাজান, এডে দাম টাম দি কি ইত্তাম? আঁরে কিছু এক্কান বানাই দ, নইলে ফইসাওয়ালা বানাই দ, ন অলি আল্লাহ বানাই দ। ইবা আইজো বুঝি লইত ন ফারের দেরি। দাম মানি অলি আল্লাহ অই গেইয়ো। আইজো হন নি? ইবা বুঝি লইত ন ফারের দেরি। তো গাউসে পাক হদ্দে, আইচ্ছা, তোরে কিচ্ছু বানাই দিতাম না, তুই কি দিবি হ চাই? আইজো। তার লই রসালত গেল গই। তোরে আঁই কিছু বানাই দিতাম না, তুই কি দিবি? হদ্দে, আঁর ঢুইক্যা বাবস্যি ফাইতাম ন ফাইবার নি, আঁত্তে মনে হদ্দে যাগো ফরিবো। বুঝছো? গাউসে পাক হদ্দে, যাগো ফরিবো দে ন, তোরে ধরি লেইক্যে দে হনে? তুই এই মুহূর্তত এহন যাগই, তুই বিয়াইল্লা হনে লাঁদিবো, হদ্দে চিন্তা গরর। বিয়াইল্লা চিন্তা তোত্তু গরা ফইত্তো ন, তুই মরি গেলে হনে লাঁদিবো? তুই মরি গেলে এহন হনে লাঁদিবো? তুই মরি গেলে হনে লাঁদিবো, ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হ। যা, আল্লার শরত। ইয়াত আইত ফারের না? ইয়া আঁসি আঁসি মস্কারি গরি বাজি গেইয়ে দে। যা, আল্লার শরত। ইবা ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বাআরে হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই আঁই গাউসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বের গিবো। ও তোর মাথা লইর গি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাড়ি গিয়স মানে তুই অইলি বদনসিব। ঘরত তো ফাত্তা ফাইতাম ন। হুইক্যা যাইয়ুম? এমিক্যা যাইগই। বুঝছো? হুইক্যা যাইগই? এমিক্যা যাইগই। আঁডা শুরু গইল্যো, আঁডের। দুনুত আঁইট্টে আঁইট্টে বউত দূরে গেইয়ে গই, যাইতে যাইতে এবার বিশ্ব রোডত গেইয়ে গই। অইছে হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই উগ্গা হাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলো-জোলো অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে কইয়ে বাইক্কা হতা কইবার লাই, দুঁইরগার ভাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গউছে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো না, ইক্কো যা যাইতো না। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যার দে? কাফেলা দল। ঘোড়াত গরি, উঁডত গরি, 20-50 জন, 60 জন, এইল্লে কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইতে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁডত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গরিগিয়ে। ফুরানা মানুষ ইবারে কি গরিগিয়ে? খিয়াল গরিগিয়ে। ওডা খাজুর গাছর নিচে বই লইয়ে দে মানুষ চিনন নি চা চাই। একজনে হদে ইবারে আঁই চিন্নি। হদে হডে? হদে গউছে পাক রদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম। বাবুর্চি। সুবহানাল্লাহ ন কইলে দে। অভাব তইলে তো কত দামি মানুষ। গউছে পাকর বাবুর্চি মানি দামি। গউছে পাকর লই তো কথাবার্তা কই ন ফারি, ভালা গরি মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর হতা লাইম্মি। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গউছে পাক রদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদে অয়। আঁই গউছে পাকর বাবুর্চি। বেগ্গুনে কি দে? উইতে হদে গরিল, সরি গেইয়ে গইলে কইলে আরাম গইত্তি ন। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অক। বেগ্গুনে ইবারে কি দের? কদমবুসি গরের, সালাম গরের। হদে অনর হনো টেনশনত আছো না? হদে এইল্লে ঠারো না। আঁই হনো টেনশনত আছি। হদে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। কও না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফাইজ্জুম। হদে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদে উন্দি তো জিন্দেগি যাইবো গই। ধর এগুন গছি দঅ। আর উগ্গুয়া হদে আঁই জমিদারর বেটা। আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুরা এক টুরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গউছে পাক রদিয়াল্লাহর খাদেমরে যেত্তে ফাই ফেলায়, গউছে পাক তো কিচ্ছু ন লয়। ইবা হদে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখির। হদে আঁর স্বর্ণর থলি অবা আঁই ইবারে দি ফেলাইলাম। ইতে হদে অবাব, গউছে পাকে আঁরে কইয়ে দে, বারর জগতত বার অইলে কইত ফারিবি তোর কত দাম। রেজাল্ট আইয়ের না? এনা আমাদের কা? আহা। মনে মনে ভাবের দে গউছে পাক, ঝাঁডা দিবার গেইলে অনরে আর ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলে আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদে বাজি দোয়া গরি দি, ইয়া তো বলাই গেইয়ে গই। তোঁয়ারারে দোয়া গরি দি, হইক্কা যাইবি? এসো। হদে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গউছে পাকর দরবারত যাইবে না? হদে না, না, ইত্তের ন। হদে তইলে তো বাইচ্চস। কারণ এডে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদে আল্লাহর শহরত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যঅ গই। দোয়া গরি দিল, কাফেলা গেইয়ে গই অ ভাই, ইবা তো ডলারে কলার বদলি গেইয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি জু। আঁডা শুরু গইল্লো, হদেগুন দিয়েরে এবেলা গৌসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফঁত, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যে ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গাত যাইয়েরে বইস্যের, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবস্যি স্বপ্নত দেখের, কিয়ামত অই গেইয়ে গই। আল্লার হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঢত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গেইয়ে গই। হায়, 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 হায়। কিয়ামত অই গেইয়ে গই, ইবা হাইল্লে বেয়াগ্গুনে ফরিচয় দের দে, ইবা হুজুরে গৌসে পাক রদিয়াল্লাহর বাবস্যি। হুজুর আইন না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছা। স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। মারহাবা, মারহাবা। মারহাবা। তকবির দঅ, আবার দঅ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। নূরে বাংলা হুজুরের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। নূরে বাংলা হুজুরের আগমন। ইন্দি আইয়ুন, ইন্দি আইয়ুন। মারহাবা। মারহাবা, মারহাবা। বহুত দিন বাদ। আল্লাহ। মারহাবা হঅ। মুজাহিদ, সুন্নিয়তর মুজাহিদ। মারহাবা। বড় গরি হঅ, মারহাবা। সুন্নিয়তর রৌনক, সারা বাংলাদেশ আলোড়ন জাগানো একজন বক্তা, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত। হঅ, মুজাহিদে মিল্লাত, মোনাজারায়ে আহলে সুন্নত, আল্লামা মাহবুবুল হক নূরে বাংলা সাহেব মাদ্দাজিল্লুহুল আলী। মারহাবা হঅ। বড় গরি। উন্নত বড় করে। এডে আঁরার তাফস নাই। ইয়ান শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে বর্গি। উগ্গা জাহাঙ্গীর হুজুর, উগ্গা নূরে বাংলা হুজুর, আর উগ্গা আঁরার আবুল কালাম বয়ানি হুজুর। এডে আঁরাত্তে সান নাই। মিডল আলসি ন। দড়ি মাছ না সুইফানি, মিডল আলসি ওয়াজ কালামে উন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দঅদে, নুন মরিচ দঅদে দিয়েরে যাই গই দে। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার লই নাই। আঁরারে যে যিয়ান হইবো হউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি অনো, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি ইবা মোনাফেক। এসো। লাইয়নো ফেরগুয়া ন, ইতে বউত বড় জারগুয়া। ন বুঝো, মিডিয়া সুন্নি তে অইলদে বড় মোনাফেক। ইবা বেশি খতরা। ইজন মা হন নি? বউত জনে, বউত বাতেল অলে হঅদে হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়। ইবারে দঅ দঅ। এইযো, হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবাত্তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গিয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিলে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডল আলসি ওয়াজ নাই। ওয়াজ আঁরার গুন দঅ দে গরিয়েরে আই গেই গই দে। এক্কান বড় গরি হঅ না। ঠিক নে? তিয়াল্লাই সুন্নিয়তর হক কথা হইন্না আলেম ইবারে মহব্বত গরিবা, ইবাল্লাই দোয়া গরিবা, আল্লায় জান মাল জান হেফাজত গরে। ইবাল্লাই দোয়া গরিবা, ইবারে মহব্বত গরিবা। বউত জনত্তু খরাফ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতে ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ। বুইজ্জো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। বুইজ্জো? তোঁয়ারা মনে গরো দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে হয়, ইবা গাইল আঁরা দি দে ন, লোট লইন ন ফাইল্লে, নূর রসুল পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হঅ দে ন, তারার গুনে ফইজ্জন্ত তারারে খানকির ফোয়া ডাইকতে বাইদ্য অইয়্যে, ঠিক নে? কি ভুল হইলাম ফাল্লা? এই গাইল আঁরা দি দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল, আমার মায়ান মাল অইয়্যে দে ভাই, টুলত বক্তৃতা দের দে নাচি নাচি। হদে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়্যে দে। হদে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরের দে, হদে তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, তুই ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দেখ দে মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। এসব ন মাতর কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উন হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তিয়াল্লাই সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক কথা কইন্যা মৌলভী বেগ্গুন ন। হক কথা আল্লায় এত্তুন বাঁচি দি ফেলিবো কদুয়ারে। আল্লায় আঁরারে বুঝিবার তৌফিক দক। তই দোয়া গরিবেন দে আল্লায় যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন তাইবো, ভিতরে ইমান খাই ফেলাইবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবেল্লাই, মদিনার ফোকাস গলাইবেল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন ন মাতে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। বুঝছন নি? ভারতত গেলে শিখ অলর এক এক ফাগড়ি, দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন, জানত্তুন দয়াল নবীরে ভালোবাসার নাম। বড় গরি কও না। ইমান। তই আঁর ভাইরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ গরি যাইর। হারদম ঘরত থাকক, বাহারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? ওবা কও না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে তাইবে। যার দ্বারা মাজার রক্ষা অইবো, খানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত পর্যন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল, এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লায় সেই তৌফিক দান গরক। আর এক্কানা বড় গরি কও। আর বিশেষ গরি গৌসে পাক রদিয়াল্লাহর বাবুর্চি ঘরত যাইয়েরে বউরে কদে, শন ন বুঝিল টিয়াও। আঁই গৌসে পাকর দরবারত যাইর গই, আঁরে আশা ন গরিস, আঁরে ঝাঁডা দিবার গেলে আঁই এডে থাইক্কুম। যাইয়েরে গৌসে পাক রদিয়াল্লাহর দরবারত গেইয়ে, আসসালামু আলাইকুম ইয়া গৌসে পাক, কদমত ফরি গিয়ে। কদে সালাম দঅদ্দে, কদে ঝাঁডা দিবার গেলেও আঁই অনরে আর ছাড়াছাড়ি নাই। কদে টিঁয়ার বস্তা কডে? সন্নত তৈলে ইবা কডে? কদে হুজুর খবর লই ফেলাইয়ন না। কদে তুই এডে এনে দুঁরদ্দে না। বড় গরি হ। ইবার নাম হুজুরে গৌসে পাক। আল্লায় আঁরারে কবুল গরক। আমিন। আজিয়া এই মাহফিলরে কবুল গরক, কমিটির ভাই অলরে কবুল গরক, যারারে খানা ফিনা খাবাইয়ে আল্লাহ তারারেও কবুল গরক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই